হবে। এই অবস্থায় 6 মাস ঘোড়ার উপরে, ঘোড়ার উপরে খানি আর ঘোড়ার উপরে ঘুমানি এমন সময় খালে। আর 6 মাস পর্যন্ত গেছে। ঘোড়ার উপরে আগা মুতা হতাও চলে, বাথরুমও নেই। এমনে এমনে যাইতে যাইতে 6 মাস বাদে গিয়া আখতা কইন তুরা 6 মাস বাদে বাইরে এমন সময় খালে। আল্লাহ তারে দিলা দাদা। 30 মাছ একটা পাহাড়। ও ভাই, এই 30 মাছ পাহাড়র মাঝে আলমাস কুমার বাবা মুজির গিয়া বড় একটা বট গাছ আছিল, শুনো মন দিয়া। ও বট গাছর তলে দুষ রইছইন যে বুয়া যখন দুষ। ও, লামো রে ভাই। লামো একটু সময় জিরাই রে বা, 6 মাসর মাঝে একবার তা জিরাইলামও না। ও ভাই, বড় এক বট গাছ দেখিয়া, আর এই বট গাছর তলে দুষ তো রইছইন যে বইয়া। ও দুই যেমন দুষ বই রইছে রাস্তা, আলমাস কুমারে কয়, "দুষ, ও। 6 মাস হইছে, কুন্তা খাইছি না, হউ দেখো।" ও দেখো, গাছো একটা ফল বাকি আছে রে বা, কুন্তা বাড়ি আনো নাই রে। ও দেখো বা, অত সুন্দর একটা ফল গাছর মাঝে পাকছে, আনো রে বা খাই। এই। দুষ বারা মুজির গিয়া যেমনে বাল্লা মারছে। আর লগালগ ফলটা পড়ি গেছে গিয়া। ও ভাই, যেমনে দুষ বারা মুজিরে বাল্লা মারছে, তবে ফলটা পড়ি গেছে তার সামনে। ও ফলটা তুলিয়া নিয়া আবার দুষ। ও, ও না, তুমি ও আলমাস কুমারে তরুয়ালি দি কাটিয়া, আর তরবারি দি, তরুয়াল দি কাটিয়া দুই টুকরা করিয়া এক টুকরা দিছে। দুষরে আর এক টুকরা এর আছে। ও ভাই, এক টুকরা দুষ বারা মুজিরে দিছে তুলিয়া, আর এক টুকরা তার হাতে লইছে, শুনো মন দিয়া। বিসমিল্লাহ বলি রে, 6 মাসের উপাস দুষ আছলা এমন সমর খালে, আর বিসমিল্লাহ তুলিয়া যেমনে মুখো দিছইন রে এই বড় খালে। হরিণে নমুনা তারা ধরিলা তখনে পাগলা ঘোড়া রে, ঘোড়া বই কোনে বই লইয়া যায়। এই বুঝিলে দিলাই আল্লাহ আমার কপালে পাগলা ঘোড়া রে, ঘোড়া বই কোনে বই লইয়া যায়। ও, ও কিতা বা? ইতা কিতা বা? বিজলা বিজলা লাগে, গিয়া আর গা তাতে এখন হে ক্ষেত্রে কি করে দিই, বুঝি না। কদু, ও। আমরা দেখি অরিন অই গেলাম। অরিন অই গেলাম, রুম সুম দেখি আমরা গাত কুনটা বুঝি না। ওই বা আল্লাহ, ই কোন বিপদ? ই কোন বিপদ আল্লাহ বালাইলে আরে ভাই, এক কইন্যার লাগি এক কোন বিপদ বললাম। কোথায় বন্ধু রে, রই যায় গো বসিয়া। মাসুক তোমার অরিন অইছে। ওই বড় আশা ছিল যাইতাম লাখের হরিস্থানে, হরিণ অইলাম আজি জঙ্গলার ভিতরে। আলমাস কুমার অইছে মেবদি আর বারা মুজির নর। নর অইছে গিয়া। ও ভাই, হরিণ অইয়া একদিন নায়, দুই দিন নায়, তিন দিন নায়, তবে হরিণ অইয়া 3 বছর জঙ্গলার ভিতরে তিন বাচ্চা জন্ম লইলা। আলমাসের ভিতরে।